বন্দুক সাহেব মিস করছি রে। বন্ধুর সাথে কত দেখা হয়েছে, আমার কত আড্ডা হইতো, এখন আর আড্ডা হয় না। বন্ধু আমার সাথে দেখা করবি না? বন্ধু তুই আমার সাথে দেখা করবি না? तेरे जाने का गम और ना आने का गम, जमाने का गम क्या करें। अरे बंधु रे दुआने का देखे नजर रात भर जाग कर, पर तेरी तो खबर न मिले। बहुत आई गई मगर लाइक कमेंट शेयर और সাবস্ক্রাইব করবেন।